আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। Welcome to Sylhet to London. দেশ ও প্রবাস থাকি এই মুহূর্তে যারা আমরার লাইভটা দেখরা এবং পরবর্তীতে দেখবা, ইনশাআল্লাহ সবে শেয়ার করবা, শেয়ারর মাধ্যমে অন্যরে দেখার সুযোগ করি দিবা। আর আপনারা সবাইরে আমরা সিলেট to London channel পরিবারর পক্ষ থাকি সবাইরে অভিনন্দন ও শুভেচ্ছা জানাইয়ার। প্রিয় ভিউয়ার্স, আজকে আমরা এমন একটা জাগাত আইয়া উপস্থিত অইছি, যা হয়তো বা বিগত দিনে অনেকেই দেখছইন না। ইনশাআল্লাহ আমরা লাইভর মাধ্যমে আজকে আমরার সিলেটর সৌন্দর্য দেখাইবার চেষ্টা করমু। আমরা অকল সিলেটি, দেশ বিদেশে বেটাগিরি। ইনশাআল্লাহ আমরা দেশ বিদেশে কিতার লাগি বেটাগিরি করি, ইনশাআল্লাহ আপনারা দেখবা। আমরার লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্যরে দেখার সুযোগ করি দিবা। ইনশাআল্লাহ আমি আশফাক লাইভো জয়েন আছি। আমার সাউন্ড ঠিক আছে নি ইনশাআল্লাহ আপনারা কইবা। যদি সাউন্ড ঠিক আছে না কিনা ইনশাআল্লাহ কইবা। আমার একটু কাইন্ডলি কইবা নি সাউন্ড ঠিক আছে নি, একটু কইবা। ইনশাআল্লাহ আমি যে লাইভ আপনাইন্তরে এখন চেক সাউন্ড জাগা ওয়াও এক ভাইয়ে লেখছইন। ইনশাআল্লাহ আপনে কউক্কা সাউন্ড ঠিক আছে নি। একটু তা প্রিয় ভিউয়ার্স আপনারা জয়েন অইছইন, সাউন্ড ঠিক আছে নি একটু কইবা আমারে। সাউন্ড ওকে, ওকে, লায়েক ভাই কইছইন ওকে সাউন্ড, ওকে ভাই। প্রিয় ভিউয়ার্স, আজকে আমরা এমন এক জাগা দেখাইতাম চাইমু, যে জাগাটা কিন্তু সিলেটর একটা গর্ব। একই পদ্ধতিতে একই জাগাত কয়েকটা বাসা বানানি অইছে, যা এখানে সম্পূর্ণ আপনার লন্ডন স্টাইলে। আপনারা যদি বাসাগুন দেখইন, সম্পূর্ণ বাসা আপনারা দেখইন, আপনারা অবাক অইযিবা, সবাই অবাক অওয়ার মতো দৃশ্য। ইনশাআল্লাহ আপনারা লাইভটা দেখবা, সম্পূর্ণ লাইভ জয়েন থাকার চেষ্টা করবা। আমরা ইনশাআল্লাহ, আমি আশফাক লগে আছি, ইনশাআল্লাহ দেখাইমু আমরা কিতার লাগি আমরা সিলেটরে দ্বিতীয় লন্ডন কওয়া অয়। আর আমরা সিলেট কিতার লাগি সারা বিশ্বর মানচিত্র আমরা মাথা গর্ব করি চলাফেরা করি। ইনশাআল্লাহ আমরা লাইভর মাধ্যমে দেখবা, ইনশাআল্লাহ আপনারা জয়েন থাকউক্কা। ধন্যবাদ। আমি ক্যামেরা পিছে যাইমু, ইনশাআল্লাহ আপনারা লাইভ দেখউক্কা। সাউন্ড যদি ঠিক না থাকে, আপনারা একটু যে সময় সাউন্ড ঠিক অইতো নায়, যারা বর্তমানে জয়েন অইছইন প্রায় 700 ভিউয়ার্স দেখিয়ার, যে সময় সাউন্ড ঠিক অইতো নায়, ই সময় আপনারা কাইন্ডলি আমারে কমেন্ট করবা, কমেন্ট করলে কিন্তু আমি লগালগ সাউন্ড ঠিক করিলিমু ইনশাআল্লাহ। ধন্যবাদ, সব ভালা থাকউক্কা, ইনশাআল্লাহ লাইভো জয়েন থাকউক্কা। সম্মানিত ভিউয়ার্স, আমি কিন্তু এখন আটি আটি যাইমু, আপনাইন্তরে দেখাইমু ইনশাআল্লাহ, যে জাগাটা আমি দেখাইবার চেষ্টা করমু ইনশাআল্লাহ, আপনারাও দেখবা ইনশাআল্লাহ। আপনারা লগে থাকউক্কা, শেয়ার করউক্কা, শেয়ারর মাধ্যমে দেখার সুযোগ করি দেউক্কা। ভাই। প্রিয় ভিউয়ার্স, ইনশাআল্লাহ যদি যে সময় সাউন্ড ঠিক অইতো না, ই সময় আমারে কইবা আপনারা, ইনশাআল্লাহ আমি সাউন্ড ঠিক করার চেষ্টা করমু। তো এখন আমরা দেখউক্কা একটা, আমরা বর্তমানে যাইয়ার কিন্তু যে বাসাটা বানানি অইছে, যে লন্ডনি ফাড়া যারে কয়, অনেকে জানইন না, লন্ডনি ফাড়া একটা কয়, তো লন্ডনি ফাড়ার আমরা ভিতরে যাইয়ার, ইনশাআল্লাহ আপনারা লন্ডনি ফাড়া দেখবা ইনশাআল্লাহ। আমরা অকল সিলেটি, দেশ বিদেশে বেটাগিরি, একটা কিন্তু আমরা আজকের লাইভর মাধ্যমে আপনাইন্তরে দেখাইবার চেষ্টা করমু আমরা দেশ বিদেশে কিতার লাগি বেটাগিরি করি। তো দেখবা যে আমরা সিলেটি কিতার লাগি আমরা দেশ বিদেশে বেটাগিরি, আর আমরা কিতার লাগি সিলেটরে দ্বিতীয় লন্ডন কওয়া অয়। সম্পূর্ণ লন্ডন স্টাইলর বাসা, একই ক্যাটাগরির বাসা। ইনশাআল্লাহ আপনারা দেখউক্কা। আমি যাইয়ার আস্তে আস্তে, আমার যে সময় সাউন্ড ঠিক থাকতো না একটু আপনারা কইবা, তো আমি লগালগ সাউন্ড ঠিক করিলিমু যদি সাউন্ডর প্রবলেম থাকে। ও দেখউক্কা, আমি যাইয়ার কিন্তু ঢুকিয়া কিন্তু লন্ডনি ফাড়াত। ইনশাআল্লাহ আপনারা লন্ডনি ফাড়া দেখউক্কা। আপনারা কইবা চাই, যারা আইছইন নামটা কইবা, আমি নাম কইতাম নায়। ই নাম কুন জাগা ইনশাআল্লাহ সবে কইবা ইনশাআল্লাহ। নাম, ই এলাকার নাম কিতা, ই যে একটা কিন্তু একটা সিটি, তো আগর নাম কইয়ার না, সিটি হিসাবে লাস্ট কিন্তু সিটি, এর আগে একটা নাম আছে, নামটা আপনারা দেখবা। দেখউক্কা প্রত্যেকটা বাসা, ও দেখউক্কা প্রত্যেকটা বাসা আপনার, আমি ওই সাইড দেখাইলাই, প্রত্যেকটা বাসা কিন্তু একই ক্যাটাগরির। আমি যতটা বাসা আপনাইন্তরে দেখাইমু, একই ক্যাটাগরির বাসা কিন্তু। ও দেখউক্কা, আমি যে বাসাগুন দেখাইয়ার কিন্তু সম্পূর্ণ কিন্তু একই ক্যাটাগরির বাসা। দেখউক্কা, আমি সম্পূর্ণ বাসা আমি দেখাইমু। দেখউক্কা, ও দেখইন কত সুন্দর লাগের আসলে, একটা আকর্ষণীয় দৃশ্য, যা উপভোগ করার মতো। যারা ই বাসা ইনো থাকইন, ই এলাকার বাসিন্দা কিন্তু, তারা কিন্তু একটা ভালা একটা, কিতা কইতাম, আমার কওয়ার ভাষা নাই। আমি লইয়া যাইয়ার দেখউক্কা, দেখউক্কা প্রত্যেকটা বাসার যে একই সিস্টেমে কিন্তু বানানি অইছে। প্রত্যেকটা বাসা একই সিস্টেমে দেখউক্কা। আমি দেখাই আপনাইন্তরে, ও দেখউক্কা যে সামনা আছে, সামনা থাকি লইয়া দেখউক্কা, আমি এখান লাস্টে কিন্তু আমি নাম কইমু, যারা নাম কইতা পারতা না, ইনশাল্লাহ আমি শেষে নাম কওয়ার চেষ্টা করমু। দেখউক্কা, ইনো যে অউ দেখউক্কা, বারে একটা গাড়ি পার্কিং করা, কিন্তু একই পদ্ধতিতে কিন্তু কুনু বেশকম নাই, সম্পূর্ণ বাসা আমরা বিদেশি স্টাইলে সম্পূর্ণ বাসা বানানি অইছে, এক জরিতা কুনু বেশকম নাই। দেখউক্কা, এক কালার কিন্তু একই কালার, একই সিস্টেম, একই পদ্ধতি, সম্পূর্ণ কিন্তু এক সমান, কুনু এক জরিতা বেশকম নাই। আসলে সিলেটর মাটিত ইলা আসলে কিন্তু আমরা স্যালুট জানাই যারা ই বাসাটা বর্তমানে ইলা বানাইছইন। দেখউক্কা, অউ দেখউক্কা একটা দেখাই, ই কিন্তু সম্পূর্ণ বাসা, অউ দেখউক্কা একটা বাসা, পরবর্তী অউটাও কিন্তু বাসা, কিন্তু আলাদা আলাদা পার্ট পার্ট করি, সম্পূর্ণ কিন্তু পার্ট পার্ট করি, একই কালার, একই ডিজাইনে বানানি অইছে। দেখউক্কা, আলহামদুলিল্লাহ প্রায় 2100 ভিউয়ার্স আমরার লগে জয়েন অইছইন। ইনশাল্লাহ আপনারা কমেন্ট করউক্কা, যারা জানইন তারা কমেন্ট করউক্কা, যারা জানইন না তারা জিকাউক্কা, ইনশাল্লাহ পরবর্তী জানাইমু। অউ দেখউক্কা, কত সুন্দর দেখায়, ওয়াও, মাশাআল্লাহ। আমরার লন্ডন দেখউক্কা, আমরা এখন বর্তমানে, আমি কিন্তু এখন দ্বিতীয় লন্ডন আছি সিলেটর। এখন যে সিলেটর দ্বিতীয় লন্ডন হিসাবে এখন আমরা পরিচিত, আসলে আমি এখন ই জাগাত আওয়া বাদে বুঝি, হ্যাঁ, সত্যি আমরা আসলে দ্বিতীয় লন্ডন। দেখউক্কা দ্বিতীয় লন্ডনর। আলহামদুলিল্লাহ, যারা ই পদক্ষেপটা গ্রহণ করি অত সুন্দর জিনিস আমরারে উপহার দিছইন সিলেটর মাটিত, আসলে আমরা এখন গর্ব করতাম পারমু। অনেকে হয়তো ভিউয়ার্স অকলে দেখরা, প্রথম দেখরা, অনেকে আগেও দেখছইন, ইনশাল্লাহ দেখিয়া বুঝতা পারবা বিষয়। খুব সুন্দর আসলে। আমরা এখানে লাস্ট পর্যায়ে আমরা ই যে ইনো বর্তমানে ইনোর যে প্রেসিডেন্ট, ই যে এলাকা আছে, এলাকার প্রেসিডেন্ট, যারা একটা ই প্রজেক্টর প্রেসিডেন্টর লগে লাস্টে মাতিমু, তাইনও আছইন, ইনশাল্লাহ পরবর্তীতে মাতিমু। আগে আপনাদের সৌন্দর্যটা দেখাইলে। টোটাল ইনো 69টা বাসা আছে। আমরা প্রত্যেকটা বাসা আপনাদের দেখাইমু, কিন্তু একই ক্যাটাগরি, কুনু বেশকম নাই। আমি বারবার কইয়ার কিন্তু কুনু এক জরিতা বেশকম নাই। 69টা বাসা আছে ইনো অলরেডি। দেখউক্কা, প্রত্যেকটা বাসা কিন্তু হয়তো বা একটু আর কি নামও চেঞ্জ, কারণ সবে যার যারি কিনছইন। তো কিন্তু আমি আবার কিন্তু যাইয়ার, কিন্তু আমি আবার আরেক লাইনো যাইমু। ই আপনাদের দেখাইলাম আপনার হাউস নম্বর 65ত আইয়া শেষ করছি। তো আরও রোড আছে, আমি অউ দেখউক্কা যে সাইডে আশপাশে যে আরও রোড দেখউক্কা, কত সুন্দর ক্যাটাগরির। এ কি ছাদ দেখছইন নি আপনারা? ছাদ দেখউক্কা, অউ দেখউক্কা ছাদ দেখাইয়ার। যে আমরা লন্ডন যেলা ছাদ থাকে, যে সিস্টেমে বানানি অয়, একই সিস্টেমর দেখউক্কা ছাদ। আপনারা সৌন্দর্য উপভোগ কররা নি? যারা সৌন্দর্য উপভোগ কররা তারা কমেন্ট করউক্কা, ঠিক আছে, আমরা সৌন্দর্য উপভোগ করিয়ার, না কেউ সুন্দর লাগের না, আমরা কিন্তু খুব কষ্ট করি দেখাইয়ার, বুঝছইন নি? তো ইনশাআল্লাহ আপনারা সবাই শেয়ার করবা, কমেন্ট কররা, অনেকে কমেন্ট কররা, আলহামদুলিল্লাহ, মাশাআল্লাহ, সবে কমেন্ট কররা, সবে কমেন্ট করতে থাকউক্কা। আর যারা প্রথমে দেখরা তারা শেয়ার করউক্কা, বিগত দিনও যারা দেখছইন শেয়ার করউক্কা, ইনশাআল্লাহ শেয়ার করবা। তো আমি আরও ইনো কিন্তু অনেকটা পার্ট পার্ট করা অইছে, রোড করা অইছে। তো প্রত্যেকটা রোড কিন্তু আমি পার্ট পার্ট হিসাবে আপনাদের দেখাইয়ার, ইনশাআল্লাহ দেখাইবার চেষ্টা করিয়ার। অনেকে কিন্তু ই সিটির নাম কইরা, তো অনেকে কইতা পাররা না, যারা কইতা পাররা না, তাইন কউক্কা। আর যেইন কইতা পাররা, তাইন কমেন্ট কররা ঠিক আছে, কিন্তু একটু যারা জানইন না, তান তান কমেন্ট করতে দেউক্কা। যারা এখনো আমরা সিলেটর অনেকে কিন্তু বাসিন্দা আছইন, বিগত কয়েক বছর আগে প্রতিষ্ঠিত অইছে, ইকে স্থাপন করা অইছে ই এলাকাটা, ই যে প্রজেক্ট, কিন্তু অনেকে জানইন না, যারা জানইন না, তাইন তাইন কমেন্ট করউক্কা, তাইন তাইন জানইন একটু তার নীরবতা পালন করউক্কা। এখন দেখি তাইন তাইন জানইন না, আমরার ভিউয়ার্স অকলে তাইন তাইন কিতা কইন, তাইন তাইন কতটুকু জানইন। অউ দেখউক্কা, একই সিস্টেমর, দেখরানি কত সৌন্দর্য। যারা বাসা কিনতা চাইবা, এখনো হয়তো আছে নাকি খালি না, আছে নাকি নাই এখনো জানি না। তো কিনতা চাইলে হয়তো অনেকে কিনতা পারবা। আমরা ইনো যে চেয়ারম্যান আছইন তান লগে মাতলে ইনশাআল্লাহ। এখন আপনারা কিন্তু আমরা এখন অন্য এক ব্লকো লইয়া যাইয়ার কি। তো আরেকটা ব্লকো লইয়া যাইয়ার ইনশাআল্লাহ, দেখবা আপনারা। আমার সাউন্ড ঠিক আছে নি একটু কইবা ভাই, প্লিজ। সম্মানিত ভিউয়ার্স, আপনারা যারা বর্তমানে দেখরা, আমার সাউন্ডটা ঠিক আছে নি একটু কইবা। অউ দেখরানি, একই সিস্টেমর বাসা, কুনু বেশকম নাই, একটু এদিক সেদিক নাই। আপনার কালার কউক্কা আর তার ডিজাইন কউক্কা, সম্পূর্ণ ডিজাইন, সম্পূর্ণ কিন্তু বাসা এক সমান। দেখরানি কত সুন্দর স্টাইল, আলহামদুলিল্লাহ, আসলে উপভোগ করার মতো। এখন আমি কিন্তু অন্য ব্লকো যাইয়ার, দেখউক্কা। আচ্ছা, আমরা একটু পরেউ আমরা ই যে চেয়ারম্যান আছইন ই প্রজেক্টর, তান বক্তব্য নেওয়ার চেষ্টা করমু ইনশাআল্লাহ। তো পরবর্তীতে আবার আমরা দেখাইমু। আলহামদুলিল্লাহ, অনেকে কমেন্ট কররা, অনেকে নতুন দেখছইন, অনেকে দেখছইন। অউ দেখউক্কা বাসার যে সাইডটা কিন্তু খুব সুন্দর, এসি তো আর আছে, প্রত্যেকটা বাসাত এসি আছে, কিন্তু ইটা তো আর সবর মোটামুটি এসি আছে। তো কন্ডিশন দেখউক্কা বাসার, প্রত্যেকটা বাসার কন্ডিশন আমরা দেখাই। অউ দেখউক্কা, প্রত্যেকটা বাসার কন্ডিশন দেখরানি, একই কন্ডিশনর। আলহামদুলিল্লাহ, প্রায় 3000 ভিউয়ার্স আমরার লগে জয়েন অইছইন। আমি জানি সবে দেখবা, এগু আকর্ষণীয় জিনিস। দাদা আপনাইন্তরে দেখাইবার চেষ্টা করলাম আমরা সিলেট to London channel থাকি। অনেক কথা উপভোগ করবা, পরবর্তী হয়তো অনেকে আইবা, অনেক মিডিয়া আইবা, অনেকে লাইভ করবা, কিন্তু আমরা সর্বপ্রথম ইনশাল্লাহ দেখাইয়ার। দেখউক্কা, খুব সুন্দর কিন্তু জাগা। দেখো, প্রত্যেকটা বাসা কিন্তু একই ক্যাটাগরি, দেখউক্কা। আমরা কিন্তু কুনু মালিক, ইনো কিন্তু সব, ইনো কেউর গেছে কিন্তু আমরা গিয়া কুনু যারা আছইন, মালিক আছইন, ই বাসার মালিক, তানরে জিকাইতাম না। আমরা যে ইনোর যে ই প্রজেক্টর যে চেয়ারম্যান, তানরে আমরা সরাসরি জিকাইলাম ই বিষয়ে। আলহামদুলিল্লাহ, প্রায় 3000 ভিউয়ার্স আমরার লগে জয়েন আছইন। ইনশাল্লাহ আপনারা উপভোগ করতে থাকুক্কা আমরার লাইভ। আর আমরার সাউন্ড ঠিক আছে নি একটু কইবা। সাউন্ড মোটামুটি ভালো আছে ভাই, ঠিক আছে। যদি কুনু সাউন্ডও যদি কুনু শব্দ না অয়, তে আপনারা হুনতে থাকুক্কা। সম্মানিত ভিউয়ার্স, আপনারা দেখরা, দেখউক্কা মসজিদ, এই প্রজেক্টর ভিতরে কিন্তু একটা মসজিদও আছে, খুব সুন্দর মসজিদ। আসলে ইটা উপভোগ করার মতো। আপনারা যারা বর্তমানে বিভিন্ন সিলেটো বিভিন্ন এলাকাত যাইন, গিয়া পিকনিকও যাইন, আপনারা অউ বাসাত অনুমতি লইয়া অউ বাসাটা, অউ যে প্রজেক্টটা আইয়া দেখইন যদি, আপনাইন্তর প্রাণ ভরি যিবো। ইটা একটা আউটা একটা পিকনিক অইযিবো আপনাইন্তর লাগি। তো অনেকে অত বা জানইন না, বিভিন্ন টুরিস্ট যারা আছইন, আমরা বিভিন্ন এলাকা থাকি আইন, টুরিস্ট আইন, দেখউক্কা, প্রত্যেকটাই দেখে, আমি কিন্তু প্রত্যেকটা রোডও যাইয়ার, দেখউক্কা, কত সুন্দরভাবে একই ক্যাটাগরি দিয়া প্রত্যেকটা বাসা বানানি অইছে, প্রত্যেকটা, ই প্রজেক্টটা কিন্তু অনেক সুন্দরভাবে প্রজেক্ট করা অইছে। দেখউক্কা, আমি অপোজিট সাইড দেখাই আপনাইন্তরে, ও দেখউক্কা অপোজিট সাইড, একই সিস্টেম। আমি কিন্তু প্রত্যেকটা ঘুরাঘুরি করিয়ার, আমি কিন্তু এক জাগাত উবা নাই, আপনারা দেখরা, আমি কিন্তু আটাত আছি, আমি চলতি অবস্থায় কিন্তু আমি লাইভ করিয়ার। তো আটতে আটতে কিন্তু আপনার প্রত্যেকটা এরিয়া দেখউক্কা দেখাইয়ার আমি, দেখউক্কা, মাশাল্লাহ। কত সুন্দর দেখউক্কা, কুনতা কওয়ার নাই। আমরা অকল সিলেটি, দেশ বিদেশে বেটাগিরি। ও দেখউক্কা, আমি যে রাস্তা থাকি আইছি অত সময় আটিয়া, অউ যে গেট দেখরা, এখানে লাস্ট পর্যায়ে গেট, গেট দেখউক্কা, আমি অত সময় অন্তে আটি আইছি, আটি আটি আইছি, আটি এখন কিন্তু আমি আরেকটা যাইয়ার, একটা ব্লকও যাইয়ার। তো প্রত্যেকটা কিন্তু একই সেম, একই ক্যাটাগরি বাসা। ইনো যারা আছইন, আমি মনে করি যারা বাসিন্দা আছইন, ইনো থাকরা কিন্তু, তারা কিন্তু আসলে সৌন্দর্যটা উপভোগ কররা। আর সব আমরার সিলেটর গণ্যমান্য ব্যক্তিবর্গ থাকইন, অনেকে হয়তো বা ইনো জানইন যে কারা থাকইন না থাকইন, অবগত আছইন। দেখউক্কা, আমি দেখাই, একটা বাসার ডিজাইন দেখাই, যে প্রত্যেকটা বাসার ডিজাইন যে একই ক্যাটাগরিতে করা অইছে। দেখউক্কা, প্রত্যেকটা বাসার ডিজাইন কিন্তু একই ক্যাটাগরিতে, একই ক্যাটাগরিতে কিন্তু অউ সেম সিস্টেম কিন্তু, অউ যে আপনে দেখরা, আপনারা দেখরা যারা ভিউয়ার্স আছইন, একই সিস্টেম কিন্তু প্রত্যেকটা বাসা করা অইছে। দেখউক্কা, দেখরা নি? সবর তো ভালা লাগের আশা করি। এটা আগে আরো একজন দেখাইছইন, জি অয় ভাই, হয়তো আরো দেখাইছইন, অনেক মিডিয়া দেখাইতে পারে, কিন্তু আমরা কি দেখাই? আমরা সিলেট to London channel থাকি প্রথম দেখাইয়ার। আমরা এখন ইনো যে চেয়ারম্যান আছইন ই প্রজেক্টর, তান লগে আমরা তান সাক্ষাৎকার নিমু, তান গেছ থাকি সম্পূর্ণ ডিটেলস, সম্পূর্ণ তথ্য ইনশাল্লাহ আপনারা জানতা পারবা। ইনশাল্লাহ তান সাক্ষাৎকার আমরা দিমু যে ই প্রজেক্ট যে যারা নির্মাণ করছইন, আর বর্তমান যে চেয়ারম্যান, তান গেছ থাকি হুনলে কিন্তু আপনারা বুঝতা পারবা। ও দেখউক্কা, একটা বাসা কিন্তু এখনো, ই দুইটা কিন্তু এখনো নির্মাণাধীন চলের, ই দুইটা। তো ই দুইটা হয়তো বা আপনারা যারা আমরার ভিউয়ার্স আছইন, যদি আপনারা কিনতা চাইন, হয়তো বা চেয়ারম্যানর লগে যোগাযোগ করলে আপনারা কিনতা পারবা হয়তো বা। ই সেম কিন্তু একই ক্যাটাগরি কিন্তু বানানি অইবো। ই যে দুইটা বাসা দেখরা, একই ক্যাটাগরি কিন্তু বানানি অইবো। ও যে সেম ক্যাটাগরি দেখরা, একই ক্যাটাগরিতে বানানি অইবো। দুইটা কিন্তু এক সমান। ই দুইটা এখনো সম্পূর্ণ অইছে না। ও দুই তালা যে বাসা, আর আপনার প্রত্যেকটা বাসা কিন্তু দুই ফ্ল্যাট, দুইটা, আমরা যেটা দুই তালা কই, দুই তালা সিলেটি ভাষায় কই দেই, দুই তালা হিসাবে আমরা যারা চিনি, একটু দুই তালা উদরক্কা। সব প্রত্যেকটা বাসা কিন্তু দুই তালা, দুই তালার উপরে কিন্তু তিন তালা নাই। আপনারা দেখাই, প্রত্যেকটা বাসা কিন্তু দুই তালা। দেখউক্কা, প্রত্যেকটা বাসা কিন্তু একই ক্যাটাগরিতে দুই তালা করা অইছে। দুই ফ্ল্যাটর বাসা আর কি, দুই ফ্ল্যাট করি করা অইছে। দেখউক্কা, ইনো কিন্তু এক দুইটা বেশ কম নাই, আপনার ছাদ কউক্কা, আটার ডিজাইন কউক্কা, সম্পূর্ণ কিন্তু এক সমান, একই ক্যাটাগরিতে। আমরা দেখউক্কা, আপনারা উপভোগ করউক্কা, উপভোগ করতে থাকউক্কা। আমরা ইনশাল্লাহ আমরার লাইভটা দেখবা, যারা দেখরা ইনশাল্লাহ শেয়ার করবা। সাউন্ড বালা, কিন্তু রাস্তায় কিছু কিছু করুণা আছে লাগের ভাই। সৈয়দ মাহমুদ ভাই কইছইন, ভাই আপনে আমরার একজন ভিউয়ার্স, তো করুণা থাকউক, ওই করুণা ই, আমরা ই যে আমি বর্তমানে যেন আছি, বুঝছইন নি, করুণা ইনো করুণা আল্লাহ তো আল্লাহর দান, কিন্তু তারা যেভাবে ইনো পরিষ্কার পরিচ্ছন্নতা রাখছইন, এলাকাটা পরিষ্কার পরিচ্ছন্ন রাখিয়া ই এলাকাটা বর্তমানে আছে, ই প্রজেক্ট চলে কিন্তু খুব সুন্দর, আকর্ষণীয়। দেখউক্কা, ইনো আসলে উপভোগ করার মতো। ও দেখউক্কা, ইনো আমি যাইয়ার এখন যে মেইন যে চেয়ারম্যান আছইন, চেয়ারম্যান বা তান গেছে যাইয়া তান সাক্ষাৎকার নিমু, আপনারা সবে উপভোগ করবা। যারা জয়েন আছইন, কেউ কিন্তু বারেও যাইন না জানি। আমরা প্রধান যেটা আপনারা হুনতা চাইরা যে এই প্রজেক্টটা কিলা তারা বানাইছইন, প্রজেক্টটা কিলা তারা বর্তমানে করছইন, ইকটা ইনশাল্লাহ আমরা দেখবা। ও দেখউক্কা, আমি বাসা দেখাই, বাসাটা দেখউক্কা, কত সুন্দরভাবে নিরিবিলি পরিবেশ। কিন্তু কুনু, আমি এই প্রায় 2 ঘন্টা যাবত ইনো অবস্থান করিয়ার, বৃষ্টি আছিল, বৃষ্টি থাকাতে কিন্তু আমি লাইভ দেখাইতাম পারছি না। তো এখন কিন্তু আমি দেখউক্কা, আমি যেনে এখন লাইভ করিয়ার, এখন প্রায় কিন্তু একটা কেউরও কিন্তু কুনু সাড়া শব্দ, একটা সাউন্ড আছে আনি, খেসখেসি মেসমেসি, ও বাসার ভাড়াটিয়া থাকলে মাতইন, কিন্তু ইলা কুনু আমি এখন পর্যন্ত দেখছি না। সব নিরিবিলি একটা পরিবেশ, খুব সুন্দর একটা পরিবেশ, কুনু হই হুল্লা নাই, কত সুন্দর লাগে। দেখউক্কা, এই যে বাসার যে ডিজাইন, একই ক্যাটাগরির ডিজাইন, ইনশাল্লাহ। তো ভিতরে যাইবেন। আমরার যে চেয়ারম্যান আছইন ইনোর, ই প্রজেক্টর, তান বাসার ভিতরে ইয়া। আমরা অনেকে কইরা বাসার ভিতর দেখতা, তো চেয়ারম্যান সাবর তান যে main drawing room আছে, ওনো যাইমু ইনশাল্লাহ, তান সাক্ষাৎকার নেওয়ার চেষ্টা করমু ইনশাল্লাহ। আপনারা যারা জয়েন আছইন, কেউ বারে যাইবা না, কারণ আকর্ষণীয় জিনিসগুলা আপনারা দেখউক্কা যে কিতার লাগি আজকে ই প্রজেক্টটা তাইন তাইন গ্রহণ করছইন। ইনশাল্লাহ আমরা লাইভর মাধ্যমে আপনারা দেখবা। ঠিক আছে। ইনশাল্লাহ আমরা এখন চেয়ারম্যান সাহেবর বাসার ভিতরে আইছি, আপনারা দেখবা ইনশাল্লাহ। জি, সিলেটি মাতবা। আমরা যে এখন ই যে প্রজেক্ট অত সময় আপনারে দেখাইলাম, প্রায় 3000, 3500 ভিউয়ার্স আমরার লগে জয়েন আছইন। ই প্রজেক্ট অত সময় আমরা দেখাইছি, ই প্রজেক্টর কিন্তু মেইন যে কারিগর, বর্তমান চেয়ারম্যান, আমরা তান সাক্ষাৎকার নিমু, তান নাম জিকাইমু ইনশাল্লাহ। আপনারা কেউ বারে যাইবা না। আমরা কিন্তু চেয়ারম্যান সাহেবর সাক্ষাৎকার নেওয়া বাদে আবার কিন্তু আমরা বাসার আরও অনেক সাইট আছে যেটা এখনো উপভোগ করার মতো, আরও সাইটগুলা আপনারে দেখাইমু ইনশাল্লাহ। আসসালামু আলাইকুম স্যার। জি, ভালা আছইন? ওয়ালাইকুম স্যার, আপনার নামটা কইবা? আমার নাম শহীদ চৌধুরী। শহীদ চৌধুরী। স্যার, ই যে প্রজেক্ট আপনাইনতর, ই প্রজেক্টর নাম কিতা? ইগু valley city. Valley city, sir. Sir, কত সালে স্থাপিত হইছে? ইটা আজকে থাকি 10-11 বছর আগে। মিনিমাম 2011 সাল। 2011 না, আরেকটু আগে। 2010। আরেকটু আগে, আরেকটু আগে। মানে, মানুষও আরম্ভ হইছে নাকি? কাজ তো শুরু হইছে অনেক আগে থেকে। আচ্ছা, স্যার, ইনো তো আমরা তো অনেক ভিউয়ার্সে কিন্তু আমরা বিগত দিনে আবেদন জানাইছিলাম, আর আমরা আইয়া দেখিয়ার স্যার, খুব একটা কি নিরিবিলি পরিবেশ, কুনু হই হুল্লা নাই। অন্যান্য জাগাত দেখা যায় যে আপনার যে কুনু জাগাত গেলে বাসাত একটু দেখা যায় খেসখেসি মেসমেসি মানষে কথা মাতরা, কিন্তু ইনো আমি প্রায় 2 ঘন্টা যাবত আপনার ইনো অবস্থান করিয়ার, কিন্তু এক জরিতা সাড়া শব্দ নাই, নিরিবিলি পরিবেশ। এরপরে যে ডিজাইনটা আপনারা করছেন, আসলে একটা কিন্তু যারা বর্তমান প্রবাস থাকি দেখরা, সবে কিন্তু ধন্যবাদ জানাই। ইলা কিন্তু ডিজাইন একটা প্ল্যান করিয়া, কত মাস্টার প্ল্যান করিয়া আপনারা স্থাপনা করছেন। ইটা করার পিছনে উদ্দেশ্যটা যদি আপনে জানা থাকে, একটু কইবা। আচ্ছা, যাই হোক, আমি যতদূর জানি, আমার পরিচয় পয়লা কই, আপনে যেটা পরিচয় দিয়েছেন, এই পরিচয় আমার নাই। আমি প্রজেক্টর চেয়ারম্যান নায়, আমি এখানো আমরার একটা সোসাইটি আছে, একটা, মানে আমরা যারা বাসিন্দা আছি এখানো সবে মিলিয়া একটা অর্গানাইজেশন আছে, valley city society আমরা কই। Valley city society. অ্যাসোসিয়েশনের মতো, something like association. তো ওগুর আমি প্রেসিডেন্ট। প্রেসিডেন্ট, আচ্ছা, ওকে। হ্যাঁ। তো এই প্রজেক্টটা কিছু প্রবাসী মানুষ আমরার এবং লোকাল, এর মাঝে এই প্রজেক্টর চেয়ারম্যান আছে ডক্টর শাহরিয়ার। ডক্টর শাহরিয়ার সাহেব। হ্যাঁ, তারা মিলিয়া করছিল এই প্রজেক্টটা। এই প্রজেক্টটা মেইনলি আইডিয়া ওটাও আছিল যে বাইরের, বিশেষ করে ইংল্যান্ডর যে সমস্ত রেসিডেন্সিয়াল এরিয়াগুলা, এই রেসিডেন্সিয়াল এরিয়ার মতো একটা ছোট্ট, এখানে 70টা বাড়ি আছে। তো সবগুলা বাড়ি একই ডিজাইনের, সবগুলা বাড়ি ডুপ্লেক্স। তারা এই প্রজেক্টটা ডেভেলপ করিয়া বিক্রি করছইন। আচ্ছা। তো আমি একটা কিনছি। এই অইলো গিয়া তারার ইয়ে আর কি। একটা সুন্দর প্রজেক্ট করবার লাগি তারা ইনিশিয়েটিভটা নিছিলা এবং মোটামুটি তারা লাস্টলি কিছু, যেভাবে এক্সপেক্ট করছিলা হয়তো প্রফিট করবা এই প্রজেক্ট থাকি, এরকম প্রফিট করা সম্ভব হইছে না, যার লাগি কিছু কাজ এখনো ইনকমপ্লিট রইছে। এই কাজগুলা আমরা নিজেরার করতে অর। তো আমরা করিয়ার, ফেজ ওয়াইজ আমরা করিয়ার, এগুলা তো বড় ইনভলভমেন্ট। আপনে দেখছইন রাস্তাগুলা এখনো ইট সলিং রইছে। জি, জি। তো এগুলা আমরা ফেজ ওয়াইজ আমরা কমপ্লিট করবো। আরও কিছু কাম মসজিদটা in the mean time আমরা করছি, এটা প্রজেক্টে পারছে না করিয়া দিত। তো এখানো আমরা প্রায় 50টা বাড়ির মতো মানুষ আছি। কিছু কিছু বাড়ির মালিক যারা আমরা প্রবাসী, লন্ডন প্রবাসী অকল, তারা বাসা খালি রাখিয়াও আছইন আর কি, তারা আইলে থাকইন, আর গেলে গিয়া আবার তালা দেওয়া থাকে এরকম। জি স্যার, ও এই বর্তমান যে প্রজেক্টটা আছে, এটার কিতা মেইন আপনার, আমরা যে ডক্টর শাহরিয়ার সাহেব, চর্মরোগ বিশেষজ্ঞ, তান মাধ্যমে মনে হয় একটা পার্টনারশিপ হইয়া তাইন একটা করা হইছে। তাইন এই প্রজেক্টর এমডি আছলা এবং তান লগে আমরার লোকাল দুই চাইরজন আছলা এবং মেইনলি যারা আদার ডাইরেক্টরস, এরা প্রবাসী, লন্ডন প্রবাসী। ইনো কিতা, তাইন বর্তমানে তো স্যারর তো, ডাক্তার শাহেদ সাহেবর তো অলরেডি মনে হয় বাসা তাইন আছে। ওখানো থাকইন। তাইন ওখানো থাকইন। জি। সম্মানিত ভিউয়ার্স, আমরার যে সিলেটর একজন সুনামধন্য ডাক্তার, আমরার সবর প্রিয় পরিচিত মুখ, জনাব ডাক্তার শাহরিয়ার সাহেব কিন্তু যে চর্মরোগ বিশেষজ্ঞ, তানও কিন্তু ইনো বাসা আছে বর্তমানে। আমি জানি, যতটুকু জানি, মনে হয় দুইটা মনে আছে তান বাসা। তো তাইন কিন্তু ই প্রজেক্টর মেইন উদ্যোক্তা, এমডি তাইন। তো আমরা ডক্টর শাহরিয়ার সাহেবরে আমরা অন্তর অন্তঃস্থল থাকি সিলেট টু লন্ডন চ্যানেলর পরিবারর পক্ষ থাকি ধন্যবাদ, কৃতজ্ঞতা জানাইয়ার এবং অভিনন্দন জানাইয়ার যে ইলা একটা প্রজেক্ট আমরা সিলেটবাসীরে উপহার দিবার লাগি আপনারা যারা সবে মিলিয়া, প্রবাসী সবে মিলিয়া দিছইন, সবাইরে স্যালুট জানাইয়ার। একটা তো ডক্টর শাহরিয়ার সাহেবর একলা পক্ষে করা সম্ভব নায়, যারা ইগুর লগে আছইন, আপনারা যুক্ত আছলা, ই প্রজেক্টটা করছইন, সবাইরে আমরা স্যালুট জানাই, আমরা সিলেট to London channel পরিবারর পক্ষ থাকি। আশা করি আমরা সিলেটবাসীর পক্ষ থাকি আমরা স্যালুট জানাই। তো স্যার, ধন্যবাদ আপনারে, ইনশাআল্লাহ। আর আমরা লাইভটা কিন্তু অনেকে দেখরা, কিন্তু অনেক প্রায় অনেক ভিউয়ার্সে দেখরা, সবে কিন্তু খুব আপনারে ধন্যবাদ জানাই। Thank you. ধন্যবাদ স্যার, আমরা আরেকটু আমরা আটিয়া দেখাইলাম ভিউয়ার্স সকলরে। জি, ধন্যবাদ। আসসালামু আলাইকুম। ভিউয়ার্স সকলরে অনেক ধন্যবাদ। ধন্যবাদ। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, এখন আমরা আবার বারোই যার, ইনশাআল্লাহ আপনারা দেখতে থাকুক্কা। প্রজেক্টর নাম কই দেই আমি শেষ পর্যন্ত। প্রজেক্টর নাম অইলো গি আপনার ভ্যালি সিটি। অনেকে এখন দেখো আমি বারোই গেছি এখন স্যারর বাসা থাকি। তো প্রজেক্টর নাম অইলো valley city, valley city project. তো আমার সাউন্ড ঠিক আছে নি একটু কইবা চাই সবে। আমি আবার কইয়ার, আপনার সাউন্ড ঠিক আছে নি একটু কইবা। দেখউক্কা প্রজেক্ট, অনেক ভিউয়ার্স আছলা, অনেক ভিউয়ার্স বারোই গেছইন, কিন্তু স্যারর বক্তব্যটা কিন্তু ইম্পর্টেন্ট আছিল, স্যারর বক্তব্যটা লইছি ইনশাল্লাহ। তো এই স্যারর যে তান যে বর্তমান বাসা দেখউক্কা, প্রত্যেকটা এরিয়ার দেখউক্কা বাসা, ইনশাল্লাহ আপনারা দেখতে থাকুক্কা। খুব সুন্দর কিন্তু, খুব সুন্দর এরিয়া। ইনশাল্লাহ আপনারা লাইভটা দেখউক্কা, লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্য দেখার সুযোগ করি দিবা। আমরা দেখউক্কা কিন্তু প্রজেক্টটা দেখাইয়ার, কত সুন্দর প্রজেক্ট। ওকে, সাউন্ড ঠিক আছে। ওকে ভাই, ধন্যবাদ ভাই, ধন্যবাদ আপনাদের মূল্যবান মতামতর লাগি। আপনারা সাউন্ড ঠিক আছে, আমার প্রশ্ন তো জানাইছইন, অন্তর অন্তঃস্থলে ধন্যবাদ সবাইরে। তো দেখউক্কা, আমি প্রজেক্টটা দেখাইয়ার আপনাদের, আবারও কিন্তু প্রজেক্টটা আরেকটা ব্লকো যাইমু। অত সময় যারা জয়েন আছলা আমরার লাইভো, তো অনেকে হয়তো বা বারোই গেছইন হয়তো সময় স্বল্পতার কারণে, কিন্তু এখনও যারা জয়েন আছইন, ইনশাল্লাহ আপনারা আমরার লাইভটা দেখতে থাকুক্কা। আমি কিন্তু এখনও আরেকটা প্রজেক্ট, আরেকটা ব্লকো যাইয়ার ইনশাল্লাহ, দেখবা। বাসার দাম কত ভাই? বাসার দাম কত আপনারা আইয়া জিকাইলাইন জানি। দেখরা তো বাসা যেলা, প্রজেক্ট যেলা, দাম অলা অইবো, বুঝছইন নি? ভিউয়ার্স, আপনারা একজন জিকাইছইন, বর্ষা আহমদ জিকাইছইন বাসার দাম কত। তো আপনারা আইলে সরাসরি দেখিলিবা। আমি আপনাদের আবার কই দেই, ঠিকানাটা অইলো গি, আপনারা যদি সিলেট শাহিদগাঁত আইন, শাহিদগাঁত আইয়া আপনারা টিবি গেইট আইয়া যেসারে কইলে যদি আপনারা কইন যাইতাম ভ্যালি সিটিত, যেসা আপনাদের দেখাই দিবো। তো ইনশাল্লাহ আপনারা দেখবা আইয়া প্রজেক্ট, যারা বাসা কিনতা চাইবা অথবা যেসাতার লাগি আইয়া এমনেও আইয়া দেখিয়া যাইতা পারবা। ইনো সিকিউরিটি গার্ড আছইন, ম্যানেজার আছইন, তো তারার অনুমতি লইয়া আপনারা আইয়া ঘুরিয়া যাইতা পারবা ইনশাল্লাহ। তো যদি তারা অনুমতি দেইন, তো আমরা কিন্তু ইনো কিন্তু অনেক নিরাপত্তা, মেইনলি কিন্তু ইনো ভ্যালি সিটির নিরাপত্তার সবচেয়ে ইম্পর্টেন্ট নিরাপত্তা, নিরাপত্তা কিন্তু অনেক কড়া। আমরা কিন্তু যে বর্তমানে লাইভ করিয়ার, আমরা কিন্তু পারমিশন লইয়া করিয়ার। ইনো আপনে ইচ্ছা করলেও আইয়া আপনে ক্যামেরা ধরাইলতা পারতা নায়। তো আমরা সিলেট to London channel একটা সুনামধন্য চ্যানেল, সবর প্রিয় চ্যানেল, গতিকে আমরার তারা যে কর্তৃপক্ষ আছইন, কর্তৃপক্ষে আমরারে অনুমতি দিছইন লাইভ করবার লাগি, তো আমরা লাইভটা করিয়ার। কারণ ইনো সবর একটা সেফটির বিষয় আছে, সেফটির বিষয় আছে, সবে ইনো বসবাস করইন, বাসিন্দা আছইন, তারই পরিপ্রেক্ষিতে কিন্তু ইনো একটু সমস্যা অইতো পারে। সিলেট আমার গর্ব, এক ভাইয়ে লেখছইন, ধন্যবাদ ভাই। ঠিক আছে ভাই, আমরা হক্কল সিলেটি, দেশে বেটাগিরি। দেখাই আপনাইনতরে, দেখউক্কা বাসার প্রত্যেকটা প্রজেক্ট ইনশাল্লাহ কত সুন্দরভাবে মনোরম পরিবেশে কিন্তু গঠন করা অইছে। জমজম বাংলো কিন্তু খুব সুন্দর একটা, দেখউক্কা আমি একটা সাইনবোর্ড দেখাই আপনাইনতরে, জমজম bungalow 42 valley city. তো আসসালামু আলাইকুম চাচা। ভালা আছইন নি চাচা? আলহামদুলিল্লাহ। নামটা কিতা চাচা? মোহাম্মদ আব্দুল কুদ্দুস। চাচা, আপনার পরিচিতিটা কইবা নি, পরিচিতি? পরিচিতি, আমার মূল বাড়ি আম্বরখানা। আমি এখানে 2014 থাকি থাকি। এখানে আসার কারণ অইল, এটা যদিও একটা উপত্যকা এলাকা, শৃঙ্খলার খুবই সুশৃঙ্খল এবং আমাদের কিছু কিছু সিকিউরিটির ব্যাপারে কিছু কিছু জিনিস আছে অনেকের চোখে ভাসে না, কিন্তু ইনডাইরেক্টলি এগুলা খুব স্ট্রিক্ট সিকিউরিটি ব্যবস্থা আছে বলেই আমাদের এখানে অধিবাসী আমরা খুব সৌহার্দ্যপূর্ণ পরিবেশে বাস করতেছি, একে অন্যের মধ্যে খুবই ভ্রাতৃত্বপূর্ণ পরিবেশে বাস। আচ্ছা, আমরা তো দেখলাম খুব সুন্দর আসলে পরিবেশ, খুব সুন্দর পরিবেশ। আপনার এই যে বর্তমানে ভ্যালি সিটি, কিন্তু কোনো নীরবতা, কোনো হইহুল্লা নাই, কত সুন্দরভাবে আপনারা, কোনো কেউ ঝামেলা নাই, নিরিবিলি পরিবেশ। আমরা এই একমাত্র কারণেই এখানে আসছি, যদিও এটা কমার্শিয়াল নায়। অনেকে বলে আমাদের বন্ধু বান্ধব আত্মীয় স্বজনে যে এখানে ব্লক করছো, এখানে তো কমার্শিয়াল করা যায়। যে না, আমরা শান্তিভাবে বসবাসের জন্য, আন্তরিক পরিবেশে বসবাসের জন্য এখানে আসছি। এটাই হলো আমাদের মূল উদ্দেশ্য। ধন্যবাদ চাচা, ধন্যবাদ, ধন্যবাদ। আসসালামু আলাইকুম। আমরা এক চাচার তান বক্তব্য নিলাম, দেখলা যে কত সুন্দরভাবে চাচায় উপস্থাপন করছইন যে আসলে ইনো যেউ থাকবা কিন্তু তাইন উপভোগ করার মতো। কিন্তু ও দেখো ছোটো কিউট বাচ্চা, ইনো কিন্তু অনেকে আছইন, কিন্তু সবর কিন্তু আমরা বাসা বাড়িত যাইতাম না, আমরা কিন্তু বাসা বাড়িত অলরেডি চেয়ারম্যান এখন বাসা বাড়িত গেছেগি। ইনো দেখউক্কা কত সুন্দরভাবে যে মসজিদটা কিন্তু খুব সুন্দর দেখউক্কা, যে মসজিদ আছে, মসজিদটা কিন্তু যে ডিজাইনে বাসা বানানি অইছে, মসজিদটা কিন্তু সেম আপনার ডিজাইনে একটু বেশ কম করিয়া কিন্তু বানানি অইছে। কিন্তু কমিটির আছে। আমি দেখাই, দেখউক্কা, দেখউক্কা কত সুন্দর জিনিস। আলহামদুলিল্লাহ, ইলা কিন্তু বাসা, ইলা কিন্তু এলাকা আসলে সিলেটর মাঝে আমার মনে হয় সর্বপ্রথম ইলা কোনো এরিয়া। তো ইনশাল্লাহ আমরা আরেকজন কমিটির, আমরা ভ্যালি সিটি সোসাইটির, আমরা ভ্যালি সিটি সোসাইটির সাবেক সভাপতি, সাবেক সহ-সভাপতির আমরা বক্তব্য নেওয়ার চেষ্টা করমু। অনেক একটু আপনার নামটা কইবা একটু। বিসমিল্লাহির রহমানির রহিম। আমি এইচ এম রায়হান আহমদ। আমি দীর্ঘদিন ধরে এই valley city project হওয়ার পর থেকে আমি এখানো আছি। ইনো যে বা যারা এই প্রজেক্টটা করছইন, মাশাআল্লাহ, তারা আমার বড় ভাইয়াইন, লন্ডন প্রবাসী এবং দেশর গুণীজন। এরপর থেকে আমি অনো বাস করলাম, আলহামদুলিল্লাহ, খুবই ভালোভাবে যে বাসযোগ্য একটা এলাকা। যে এই এলাকায় আগে বলা হতো বাসায় গেলে যে বন্দি জায়গায় থাকতে হয়, ওইখানে কোনো বন্দি জায়গায় না, বাচ্চারা বাইরে খেলাধুলা করতে পারতেছে এবং মন আগে গ্রাম্য পরিবেশে পঞ্চায়েতি ব্যাপার নিয়ে সুন্দর হালতে বাস করা যায়। আমি সবাইকে বলবো এই আমাদের জন্য দোয়া করার জন্য এবং এই প্রজেক্টটা যেইভাবে আছে এইভাবে থাকার জন্য। আর আসলে সত্যি বলার যে সিকিউরিটির ব্যাপারটা, এখানে অত্যন্ত নীরব সুন্দর একটা সিকিউরিটি, যেটা বলার কিছুই থাকে না। ভাই দেখছি, আপনার তো এই যে প্রজেক্টর মেইন উদ্যোক্তা কে, মেইন যে প্রথমে যে প্রজেক্টটা কত সালো স্থাপিত হয়েছিল, আপনার কইতে পারবেন? প্রজেক্টটা শুরু করছিল? 2002 থেকে 3 সালে, 1 সালে উদ্যোগ নেওয়া হয়, আর ওই প্রজেক্টে সম্ভবত 3 সালে কাজ, 2 সালে কাজ শুরু হয়। ডক্টর শাহরিয়ার হোসেন চৌধুরী আমার শ্রদ্ধাভাজন বড় ভাই এবং আমাদের বাংলাদেশের প্রবাসী কিছু গুণীজন, তারা মিলে ওই স্মৃতিটা রেখেছে। শুধু স্মৃতির জন্য ওইখানে যারা বাসাবাড়ি করেছে বা এই প্রজেক্টটা করেছে, তারা শখ করে বাংলাদেশে একটা জিনিস করেছে। ওদের দুই চারটা বাসা ওই নগরী টাউন এবং ঢাকায় আছে। তারপরেও ওইটা বসবাসের জন্য, নিজস্ব বসবাসের জন্য একটা জায়গা করেছেন, যেটা জীবনের স্মৃতি রাখার জন্য। ধন্যবাদ সবাইকে, আল্লাহ হাফিজ। ধন্যবাদ, ধন্যবাদ। সম্মানিত ভিউয়ার্স, অনেকে আমরার লাইভো জয়েন আছইন। আমরা কিন্তু ইগু কিন্তু প্রজেক্ট কিন্তু এখনো কাজ চলের। আপনার কিন্তু প্রজেক্টও কিন্তু কাজ চলের। দেখউক্কা কিন্তু কত সুন্দর প্রজেক্ট, প্রজেক্টও কিন্তু কাজ চলের। এখনো অনেকে কইরা রাস্তা দেখিয়া খুশি অইগেছি, ভাই অকল, ভিউয়ার্স অকল। এখনো কিন্তু রাস্তা কিন্তু কাজ চলের, রাস্তা কিন্তু এখনো প্রজেক্টর অনেক কাজ বাকি রইছে, এখনো কিন্তু পুরা প্রজেক্টর কাজ শেষ অইছে না। আপনারা দেখলে বুঝতা পারবা যে এখনো প্রজেক্টর কিন্তু অনেক কাজ, এখনো কাজকর্ম বাকি রইছে। এখনো ইনশাল্লাহ তারা উদ্যোগ গ্রহণ করছইন, তারা ইনশাল্লাহ প্রজেক্টটা শেষ করবা ইনশাল্লাহ কয়দিনর ভিতরেউ। তো আমরা মেইন দেখতাম চাইয়ার, দেখাইতাম চাইয়ার ভাই, দেখউক্কা ভিউয়ার্স অকল, যারা ভাই বইন বর্তমানে আছইন, কত সুন্দরে মনোরম পরিবেশে একটা আপনার করা অইছে। আসলে একটা ধন্যবাদ পাওয়ার যোগ্য, আমরা সবে ধন্যবাদ জানাই, আপনার ধন্যবাদ জানানির যোগ্য তাইন তাইন আসলে। ধন্যবাদ জানাইলে আজকে একটা প্রজেক্ট